కింద పట్టాలు లేకుండా ట్రైన్ నడవదు అనే విషయం మీకు అందరికీ తెలుసు కదా. సో పట్టాలు లేకుండా నడిచే ట్రైన్ ఒకటి ఉందన్నమాట. సో అది ఎక్కడో కాదు, మనమైతే అదే ప్లేస్లో ఉన్నాము. ఒకసారి ఆ ట్రైన్లో అయితే నేనైతే ఉన్నాను. ఇక్కడ నుంచి జర్నీ అయితే చేయబోతున్నాను అనమాట. వీడియో పూర్తి వరకు చూడండి, మీకే అర్థమవుతుంది ఆ ట్రైన్ ఏంటో ఎలా ఉంటుందో అనేది మీకే అర్థమవుతుంది. దయచేసి వినండి. ట్రైన్ నంబర్ 1732 మైసూరు నుండి హుబ్లీ వెలసిన విశ్వవాహన సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ 2వ నెంబర్ ప్లాట్ఫామ్ పై వచ్చి ఉన్నది. హిందీలో అనౌన్స్మెంట్ ఎలా ఉంటుందో చూద్దాం. यात्रीजन कृपया ध्यान दें, गाड़ी संख्या 0250 कोलकाता से अगरतला जाने वाली अगरतला स्पेशल 1 ही नंबर प्लेटफॉर्म पर आई है. వెల్కమ్ టు రాజు విహారీ యూట్యూబ్ ఛానల్. ప్రజెంట్ మనం ఎక్కడ ఉన్నామంటే రామోజీ ఫిల్మ్ సిటీలో ఉన్నాము. మనం మూవీస్లో కానీ సీరియల్స్లో కానీ మనం చూసే రైల్వే స్టేషన్ సీన్స్ ఏవైతే ఉంటాయో అవన్నీ కూడా అంటే 90% వరకు ఇదే రైల్వే స్టేషన్లో జరుగుతాయి అన్నమాట. ఇది వచ్చేసి రామోజీ ఫిల్మ్ సిటీలో అయితే ఉందన్నమాట. ప్రజెంట్ నేనైతే వచ్చాను. ఇక్కడ కన్నడ సీరియల్ అయితే ఒకటి జరుగుతుంది. సో లోపలికైతే మనం ఎంటర్ అవ్వబోతున్నాము. లోపల ఎలా ఉంటుంది, టికెట్ కౌంటర్ ఎలా ఉంటుంది, రైల్వే స్టేషన్ ఎలా ఉంటుంది, లోపల ఏమేమి ఉంటాయి, రైలు లోపల ఎలా ఉంటాయి చూపించే ప్రయత్నం అయితే చేస్తాను. ఒకసారి లోపలికి వెళ్ళి అయితే చూద్దాం. మనమైతే మొత్తం అయితే చూడబోతున్నాం అనమాట. ఈ రైల్వే స్టేషన్ మొత్తం ఎలా ఉందనేది మీకు లోపలికి వెళ్ళి అయితే చూపించగలుగుతాను. కొత్తగా నా వీడియో ఎవరైనా చూస్తున్నట్లయితే ఫస్ట్ అయితే ఒక లైక్ వేసుకోండి అండ్ సబ్స్క్రైబ్ కూడా చేయండి. ఒకసారి ఈ రైల్వే స్టేషన్ బయట ఎలా ఉంటుంది అనేది ఒకసారి మనమైతే ఫస్ట్ చూసేద్దాం అనమాట. తర్వాత లోపలికి వెళ్ళి అయితే మొత్తం అయితే చూపిస్తాను. సో ఈ షాట్ నేను వచ్చేసి సాయంత్రం సూర్యుడు అస్తమించే సమయంలో నేనైతే తీయడం అయితే జరిగిందనమాట. సో ప్రజెంట్ అయితే లోపలైతే షూట్ అయితే జరుగుతుంది, అది కూడా చూపిస్తాను. నాతో పాటుగా మీరు కూడా వచ్చేయండి. సో మనకి బయట మొత్తం చూసేది మొత్తం ఇదంతా మనకి చెక్కతోటి వుడ్తోటి తయారు చేస్తారనమాట. సో మనమైతే చూసుకుంటాము. అక్కడ ఒక ముసలతను ఉన్నాడు కదా, అతను కూడా ఆర్టిస్ట్ అనమాట. కన్నడ సీరియల్ అయితే ఒకసారి షూటింగ్ అయితే తీస్తున్నారు, మీరైతే చూడొచ్చు. లైట్స్ పెట్టేసి డే లైట్స్ అనమాట అవి. సో అది ఈవినింగ్ అయినా కూడా డే లాగా చూపిస్తుంది. ఇక్కడైతే మనం ఎక్విప్మెంట్ అవన్నీ చూసుకోవచ్చు, లైటింగ్ డిపార్ట్మెంట్. అండ్ అక్కడ కనిపించేది హీరోయిన్ అనమాట. ఈ రైల్వే స్టేషన్ యొక్క ఆపోజిట్ సైడ్ కూడా మనం చూడొచ్చు. గబ్బర్ సింగ్ కావచ్చు, లేకపోతే ఇక్కడ ఉన్న రామోజీ ఫిల్మ్ సిటీలో 600 రోజులు జరిగిందనమాట ఏదైతే బాహుబలి సినిమా ఉందో. సో ఇలా మనకి ఆపోజిట్ పోస్టర్లు అన్నీ అయితే మనకి కనిపిస్తాయి అన్నమాట. ఇప్పుడు మనమైతే చూస్తున్నాము, వీళ్ళు కన్నడ సీరియల్ కాబట్టి వాళ్ళు హుబ్లీకి వెళ్తున్నారు అనమాట. ఇంతకుముందు తీసిన షూటింగ్లు వాళ్ళు జమ్మూకు వెళ్ళి ఉండొచ్చు. సో అందువల్ల జమ్మూ పోస్టర్ పెట్టారు. ఇలా పోస్టర్లు అన్ని చేంజ్ చేస్తారు. సో మనము బయట అంతా చూసేస్తాం కదా. ఇప్పుడైతే ఫస్ట్ షాట్ కోసము ఆ ట్రాలీ కావచ్చు, కెమెరా అవన్నీ సెట్ చేస్తున్నారు అనమాట. సో అందువల్ల మనమైతే ఈ వ్యూ అయితే తీస్తున్నాము. ఏంటనేసి మధురాలో ఉన్నారా ఎప్పుడు అని చెప్పేసి కన్ఫ్యూజ్ అయితే అవ్వద్దండి. మనము ఇప్పుడు హుబ్లీ తిరిగేసాము, జమ్మూ తిరిగేసాము, ఇప్పుడు వచ్చేసి మధుర కూడా తిరిగేస్తున్నాము. సో మనము ఒకే టైంలో ఒక 2-3 నిమిషాలు అన్నీ తిరిగేసాం అనమాట. గట్ల ఉంటుంది మనతోటి. ఇప్పుడైతే మనం బయటకి అయితే వెళ్ళిపోదాం. బయటకు వెళ్ళి ఎలా సెట్ చేస్తున్నారు చూసేద్దాము. ఇప్పుడు మనం చూస్తున్నాము కెమెరా ఎలా సెట్ చేస్తారో ఆ ట్రాలీ అని చెప్పేసి మనం చూస్తున్నాం అనమాట. సో కింద ఏదైతే ఉందో రైల్వే ట్రాక్ లాగా దాని మీద గాన్లు ఎలా అయితే ఉంటాయో అలా పెట్టేసి కెమెరా మొత్తం అయితే సెట్ చేస్తారనమాట. వీళ్ళు ప్రజెంట్ బ్యాలెన్సింగ్ కరెక్ట్గా ఉందా లేదా అని చెక్ చేసుకుంటున్నారు. అదేవిధంగా కెమెరా సెట్ చేసిన తర్వాత ఇలా సిల్వర్ కలర్లో మనం ఏదైతే చూస్తున్నామో అది వచ్చేసి మన సన్లైట్ రిసీవర్ అనమాట. సన్లైట్ ఏదైతే ఉంటుందో అది తీసుకుంటుంది. సో మనకి ఎక్కడ కావాలంటే లైటింగ్ అక్కడ అనేది అరేంజ్ చేసుకోవచ్చు. మీకు బోర్ కొట్టేసింది అనుకుంటాను, లోపలికి వెళ్ళి చూసేద్దామా. సో మనమైతే లోపలికి అయితే ఎంటర్ అయితే అయిపోయాము. ఫస్ట్ అయితే మనం లోపలికి వెళ్ళి చూడాలంటే ప్లాట్ఫామ్ టికెట్ తీసుకొని అయితే లోపలికి వెళ్ళాలి, లేకపోతే అక్కడ పోలీస్ కూర్చో ఉన్నాడు అనమాట, మనల్ని పట్టుకొని వెళ్ళిపోతారు. ఇక్కడైతే జెంట్స్ లైన్, లేడీస్ ఎలా అయితే ఉంటుందో మనకి రైల్వే స్టేషన్లో యాజ్ ఇట్ ఈజ్ అలాగే ఉందన్నమాట. ఒకసారి లోపలైతే చూద్దాము. లోపలైతే ఏముండదు, మొత్తం అయితే ఇలా వుడ్ తోటి ఉంటుందన్నమాట. ఆ డోర్స్ అనేవి క్లోజ్ చేస్తే నార్మల్గానే ఉండిపోతుంది. బయట నుంచి రైల్వే స్టేషన్లో ఉన్నామా అన్న ఫీలింగ్ అయితే వస్తుంది అనమాట. సో మనమైతే ఇదైతే చూసేసాం కదా. ఒకసారి పైన టాప్ అయితే చూసేయండి. అండ్ ఇక్కడ మనం చూడండి టాప్లో మొత్తం రేకుల షెడ్ ఎలా ఉంటుందో అలా అయితే మనకైతే ఇక్కడైతే కనిపిస్తుంది. అదేవిధంగా మనం ట్రైన్స్ ఎక్కడి నుంచి ఎక్కడికి వెళ్ళాలి ఏంటనేది యాజ్ ఇట్ ఈజ్గా దింపేశారు. సో మీరైతే చూడొచ్చు. ఇక్కడ ఎంక్వైరీ అని చెప్పేసి ఉంది కదా, ఒకసారి ఎంక్వైరీ అయితే చూద్దాం. లోపల ఎవరు లేరు. ఈ సిస్టమ్స్ కూడా చూడండి ఒకసారి, ఇవి మొత్తం డమ్మీ అనమాట.
సో కెమెరాకి అయితే మంచిగా కనిపిస్తాయి. అలా పెట్టేసి అక్కడ ఒక పర్సన్ నిల్చోపెడితే సో మనమైతే ఇలా అయితే చూసుకోవచ్చు. అదేవిధంగా మనం చెప్పాను కదా, బయట పోలీసు పట్టుకుంటాడని, టికెట్ లేకపోతే ఈయన పట్టుకెళ్ళిపోతాడు అనమాట. సో వెళ్ళి జైల్లో వేస్తారు. అదేవిధంగా మనం చూడొచ్చు దీని టాప్ కూడా ఎలా ఉందో బయట కూడా మనమైతే చూడొచ్చు అనమాట. మొత్తం వుడ్తోనే కంప్లీట్ 99% వుడ్తోనే ఉంటుంది. ఏవైతే ప్లాట్ఫామ్ నుంచి ఎక్కడానికి అవతలకి వెళ్ళడానికి సీన్స్ ఏవైతే ఉంటాయో అవి తీస్తున్నారన్నమాట. స్టెప్స్ మీద అవి అరేంజ్ చేస్తున్నారు. ఈ లోపల మనమైతే ప్లాట్ఫామ్ మీదకి వెళ్ళి ఒకసారి అయితే చూసేద్దాము. పాన్ షాప్ అయితే ఇలా ఉంటుంది. అదేవిధంగా ప్లాట్ఫామ్ మీద 2 నెంబర్ మీద అయితే ఉన్నాం అనమాట. మనకైతే రైల్వే స్టేషన్లో వాటర్ తాగడానికి ఏదైతే ఉంటాయో అవి చూడండి ఒకసారి. మొత్తం డమ్మీ లాగా పెట్టేశారనమాట. సో ట్రైన్ అయితే మీరు చూడొచ్చు ఎంత పొడవుగా ఉందో. సో ట్రైన్ అయితే ఉంటుంది. ఇంకా వచ్చేసి మనకి ఇరువైపులో వచ్చేసి మొత్తం ఖాళీ స్పేస్ అయితే ఎక్కువైతే వదిలేశారనమాట. అదేవిధంగా ఇంజన్ నుంచి అయితే మనమైతే స్టార్ట్ చేద్దాము. కింద ఒకసారి చూడండి, ఈ టైర్స్ కానీ ఈ ఏవైతే ఇంజన్ లోపల ఉంటాయో అవన్నీ మొత్తం డమ్మీలాగా పెట్టేశారనమాట. సో అవి ఓన్లీ మనకి పనికిరాని పార్ట్స్ అన్ని అరేంజ్ చేసి అలా పెట్టేశారనమాట. అదేవిధంగా కింద టైర్స్ కావచ్చు ఇవన్నీ మనకి పెట్టేశారు. పైన వచ్చేసి మనకి మెటల్ అయితే ఏముండదు, మొత్తం అయితే వుడ్డే కాబట్టి ఆ వెయిట్ని ఈ టైర్స్ అయితే తట్టుకుంటాయి అనమాట. సో దాంట్లో ప్రాబ్లం అయితే ఏం లేదు. సో ఒకసారి మనం కింద అయితే క్లియర్గా అయితే మనం చూడొచ్చు. అక్కడ ఒకసారి చూడండి, మనకి ఎద్దుల బండ్లు ఏవైతే ఉంటాయో ఈడ్చుకుపోయేలాగా అలా అయితే ట్రాలీ లాగైతే మనకి పెట్టారనమాట. సో మనకి ఇది ఇంటర్సిటీ, నేను చిన్నప్పుడు చదువుకునే టైంలో ఇంటర్సిటీ ఏదైతే కలర్ ఉందో అదే కలర్ అయితే నాకైతే అనిపిస్తుంది అనమాట. మనకి పైప్ లైన్స్ కూడా చూడొచ్చు పక్కన. అదేవిధంగా అక్కడ టూరిస్టులు చూడొచ్చు ఎంతమంది వచ్చారో చూడడానికి. రామోజీ ఫిలిం సిటీ అనేది చాలా పెద్దది కదా. సో అది చూడాలంటే ఒక రోజు టైం పడుతుంది. ఏ బాబాయ్ అలసిపోయావా, రామ్సే కూర్చో. ఇక్కడ మనం చూడొచ్చు హీరోయిన్ గారు నాలాగే వీడియోస్ తీసుకుంటున్నారు. హీరో గారు అక్కడైతే కూర్చో ఉన్నారు, మనమైతే చూడొచ్చు. అదేవిధంగా ఇక్కడ వీళ్ళు ఇప్పుడు ఈ సీన్కి సంబంధించి హుబ్లీకి వెళ్తున్నారు కాబట్టి అది ఏదైతే పోస్టర్ ఉంటుందో అదైతే ట్రైన్కి సంబంధించి అది చేంజ్ చేస్తున్నారనమాట. ఇప్పుడు మనం ప్లాట్ఫామ్ అయితే చూడొచ్చు. యాజ్ ఇట్ ఈస్గా మనం ఒక స్టేషన్లో ఉన్నామన్న ఫీల్ అయితే మనకైతే కలుగుతుంది. సో ప్లాట్ఫామ్ మీద ట్రైన్ ఎక్కడానికి మనం రెడీగా ఉన్నామని చెప్పేసి అనిపిస్తుంది కదా. సో ఇక్కడ మనం చూడొచ్చు అంతా రైల్వే స్టేషన్లో ఎలా అయితే ఉంటాయో అవి లేస్ ప్యాకెట్స్ కావచ్చు, అదేవిధంగా ఆ క్యాప్స్ కావచ్చు, ఇవన్నీ అక్కడైతే అరేంజ్ చేస్తున్నారు. ఇదైతే ఫైటింగ్ సీన్ జరుగుతుంది, అందువల్ల అక్కడ మనకైతే కనిపించారు రౌడీ లాగా. ఈ స్టేషన్లో మనుషులు లేకపోయినా అడ్వర్టైజింగ్ పోస్టర్లు అయితే ఖచ్చితంగా ఉంటాయి. మనం యువతల ప్లాట్ఫామ్ నుంచి ఇంకొక ప్లాట్ఫామ్కి చేంజ్ అవ్వడానికి ఇలా రైల్వే స్టేషన్లు ఉంటాయి కదా, అదైతే ఇక్కడ కనిపిస్తుంది చూడండి. ఇవన్నీ వుడ్తోని పైన అయితే చెక్కలు వేశారు. నడిచేటప్పుడు కింద పడితే గోవిందా గోవిందా. మనము పైనుంచి కూడా ఈ ట్రైన్ ఎలా ఉందనేసి మన వ్యూ అయితే చూడొచ్చు మిత్రమా. మీరు కూడా చూడాలనుకుంటే ఖచ్చితంగా మీరు రామోజీ ఫిలిం సిటీ అయితే విజిట్ అయితే చేయాల్సి ఉంటుంది. ఎందుకంటే చాలా పెద్దది కాబట్టి అంతా తిరిగి ఒక వీడియోలో నేను చూపించలేను. సో అందువల్లే ట్రైన్ సంబంధించిన ఏదైతే ఉంటుందో సో ఆ సెటప్ అయితే చూపించగలుగుతున్నాను. పైనుంచి మనం ఇలా కెమెరా తిప్పేసి లెఫ్ట్ సైడ్కి అలా చూసేస్తే ఇక్కడ మనకైతే జిల్లా కారాగారం అని చెప్పేసి కనిపిస్తుంది. అక్కడ ఏదైతే ఖైదీకి సంబంధించిన సీన్స్ ఏవైతే ఉంటారో అవన్నీ ఇక్కడ చేస్తారనమాట. సేమ్ జైలు ఎలా ఉంటుందో కారాగారం అలాగే లోపలైతే సెటప్ అయితే ఉంటుంది. నెక్స్ట్ టైం ఎప్పుడైనా చూపించే ప్రయత్నం అయితే చేస్తాను. సౌత్ ఇండియన్ ఫిలిమ్స్ అవి ఇవి దగ్గరలో ఉన్న ఏదైతే షూటింగ్ ఏరియా ఏదైతే ఉందో అది మనకి రామోజీ ఫిలిం సిటీలో మనకైతే దగ్గరగా ఉంటుందన్నమాట. సో అందరూ ఇక్కడ వచ్చి షూట్ చేయడానికి చాలామంది ప్రిఫర్ చేస్తారు. ఒకసారి ఇది నేను చూపించాలనుకుంటున్నాను, ఒకసారి మీరైతే చూడండి. ఇక్కడ ఒక స్టేషన్ నేమ్ ఉంది, 1 నెంబర్ ప్లాట్ఫామ్ మీద ఒక నేము, అదేవిధంగా 2nd నెంబర్ ప్లాట్ఫామ్ మీద ఇంకొక నేమ్ అనమాట. వాళ్ళకి నచ్చినట్లుగా కెమెరా పెట్టుకొని తీసుకుంటారు. మనం స్టేషన్ బయట స్టేషన్ లోపల ఎలా ఉంది ప్లాట్ఫామ్ అని చెప్పేసి మొత్తం అయితే ఇప్పటి వరకు చూసేసాం కదా. సో ఒకసారి మనం ట్రైన్ లోపలికి ఎక్కే ముందర బయట వ్యూ ఒకసారి చూసేద్దాము. దాని తర్వాత ట్రైన్లోకి ఎక్కి ఎలా ఉంది అనేది మొత్తం అయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. ఇప్పుడు మనం వచ్చేసి ఈ ప్లాట్ఫామ్ మీద ఉండేది రఘుదేవపురం అనమాట. ఆ పక్క ప్లాట్ఫామ్ మీద ఇంకొక నేమ్ అయితే ఉంటుంది. అక్కడ గ్రీన్ మ్యాట్ మీరు నోటీస్ చేశారా? సో ఆ గ్రీన్ మ్యాట్ దేనికి యూజ్ చేస్తారంటే ట్రైన్ ఏదైతే ఉందో వెనకాల సైడ్ పెట్టేసి ఆ గ్రీన్ మ్యాట్ ద్వారా అది ట్రైన్ వెళ్తున్నట్లుగా ఫీల్ అయితే కలిగిస్తారనమాట. ఆ ఎడిటింగ్లో చేస్తారు మొత్తం విఎఫ్ఎక్స్ టైప్ లాగా. సో అదేవిధంగా ఇక్కడ చూడండి జమ్మూ అని చెప్పేసి ఉంది. ఇప్పుడు మనం బిల్డింగ్ అయితే చూడండి ఎలా ఉందో. ట్రైన్ లోపలికి ఎక్కేద్దామా? మొత్తానికి అయితే ఎక్కేసాము. లోపలికి అయితే వచ్చిన తర్వాత వ్యూ అయితే చూడొచ్చు మీ కళ్ళతోటి అలా అయితే ఉందో ట్రైన్ అనేది. యాజ్ ఇట్ ఈస్గా మనకి సీట్స్ అయితే అలా అయితే ఉంటాయి. అలాగే సిట్టింగ్ సంబంధించి అలాగే అరేంజ్ అయితే చేశారు. ఇది స్లీపర్ అయితే కాదు. ఇక్కడ మనం నోటీస్ చేయొచ్చు, మనము లిఫ్ట్లోకి వెళ్ళేటప్పుడు ఏదైతే ఉంటుందో గేట్ అలాగే కనిపిస్తుంది. ఇక్కడ మన లెఫ్ట్ సైడ్లో ఈ టాయిలెట్కి సంబంధించిన ఏదైతే ఉంటుందో
ఏరియా అదే అనమాట. సో లోపలైతే ఏవైతే ఉండవు అనమాట. అదేవిధంగా మనం చూడొచ్చు లోపల ఎలా ఉన్నాయి, ఇంటీరియర్లు ఎలా ఉన్నాయి అని మొత్తం మనము చూసుకోవచ్చు. అదేవిధంగా గేట్ కానీ ఇవన్నీ చూడొచ్చు అనమాట. స్లీపర్ కోచ్‌లో ఇదైతే పడిపోయిందనమాట. చైన్‌లతో కట్టినారు. పక్కన అది చూడండి ఊగుతా ఉంది. నోటీస్ చేశారా? సో ఇలా అయితే లోపలైతే మనకైతే కనిపిస్తది. కానీ ఏదైతే ఎక్కడైతే మంచిగా అయితే ఉంటదో సీట్లు అవన్నీ క్లీన్ చేసేసి అక్కడ సీన్ అనేది తీస్తారు. ఇక్కడ మనం కింద నోటీస్ చేయండి ఒకసారి. ఇక్కడ చెక్క ఏదైతే వుడ్ ఏదైతే ఉందో మనం క్లియర్‌గా అయితే చూడొచ్చనమాట. ఎన్ని సంవత్సరాల నుంచి అలాగే ఉందో మొత్తం పుచ్చిపోయిందనమాట కిందైతే. ఒకసారి లోపలికైతే ఎళ్లి చూద్దాము ఇంజిన్ లోపలికి ఎలా ఉందో. ఇదేందిరా బాబు గడ్డపారలాగా ఉంది. నా జీవితంలో ఇంత స్టీరింగ్ చూడలేదురా నాయన. ఇది చూడండి మొత్తం ఎలా ఉందో లోపలైతే మనకి టైమర్ కావచ్చు ఇవన్నీ నార్మల్గానే ఉంటాయి అనమాట. మొత్తం అసెంబుల్ చేసి పనికిరానటివన్నీ ఇక్కడ సెట్ చేస్తారు. లోపల చూడండి ఒక గృహలాగా మనకైతే అనిపిస్తుంది కదా. నాకు తెలిసి అయితే లోపల అంటే పాతకాలంలో ఇంతకుముందు ఉండే ట్రైన్లు బొగ్గు ట్రైన్లన్నీ లోపల బొగ్గేసి అది మండిస్తారనమాట. దానివల్ల ట్రైన్ నడుస్తుంది. సో నాకు తెలిసిన కాడైతే నేను చెప్పాను. మీకు ఒకవేళ ఇంతకంటే ఇంకా బాగా తెలిస్తే కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి. సో ఫ్రెండ్స్ ఇప్పటి వరకు మీరు చూసిన వీడియో మీకు నచ్చిందని అనుకుంటున్నాను అనమాట. సో మీకు నచ్చితే ఒక లైక్ చేయండి. అదేవిధంగా మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయడం వల్ల నాకు కొంచెం బూస్టప్ లాగా ఉంటుంది అనమాట. ఇలాంటి మరిన్ని వీడియోస్ చేయడానికి నాకు కొంచెం ఇంట్రెస్ట్ అనేది ఉంటుంది. సో మీకు ఈ ట్రైన్ ఈ ఫేక్ రైల్వే స్టేషన్ కావచ్చు, ఈ ఫేక్ ట్రైన్ కావచ్చు, ఈ డమ్మీ ట్రైన్ అని కూడా అనుకోవచ్చు. సో మీకు ఎలా అనిపించిందో ఒకసారి కామెంట్ బాక్స్లో కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ అయితే చేయండి. అంటిల్ దెన్ ఉంటాను అందరికీ. బాయ్ బాయ్, సీ యూ, టేక్ కేర్.